हेलो हाय अंदर इलाँ ने चाल बहुना वेलकम टू लता श्रीनर लाइफ स्टाइल कवरना चूंते वीडियो नच्चे प्लीज सब्सक्राइब टू माय चैनल एंड क्लिक द बेल आइकन अंडी बेल आइकन क्लिक मर्चिपोवद्दु बेल आइकन क्लिक ना वीडियोस अपलोड नोटिफिकेशन वस्ताई हैप्पी गा वाच चेयोच्चु मन वीडियो की वेल्लिपोदाम इवाल्टी वीडियो वच्चेसी काफी फेशियल नी इंट्लोने एला चेसुकोनी मनं वाडुकोवाली अनेदी नेर्चुकुंटुन्नाम अन्नमाट ई काफी फेशियल वल्ल मन स्किन की चाला मंची बेनिफिट्स उन्नायि काफी पौडर लो यांटी एजिंग प्रापर्टीस अनेवी उन्नायि अलागे स्किन टाइटन चेस्तुंदन्नमाट मी स्किन नी मंचिगा टाइटन चेस्तुंदि अंदुके दीनि मनं यांटी एजिंग प्रापर्टीस उन्नायिनि चेप्पुकुंटू उन्नाम एंदुकंटे मनकि 30 इयर्स दाटिन तर्वात स्किन अनेदि साग अवुतू वस्तुंदि अंड ओपन पोर्स अनेवी एक्कुवगा मनकि कनिपिस्तू उंटायि कदा अवन्नी कूडा मनं मिनिमाइज चेसुकोनी स्किन नी टाइटन चेसुकोवाली अंटे ई काफी अनेदी चाला बागा मनकी हेल्प चेस्तुंदी अन्नमाट फोर स्टेप्स मीरु फॉलो अय्यी ई काफी फेशियल नी चेसुकुंटे मी स्किन अनेदी इंस्टेंट गाने ओक टू शेड्स ग्लो अनेदी वस्तुंदंडी अदि श्योर चाला स्किन अनेदी मीकु मीकु मीके स्किन अनेदी टच चेयाली अनिपिस्तुंदी अन्नमाट अंटे आ स्किन अनेदी रफ्नेस अंता पोयी चाला सॉफ्ट अंड स्मूथ गा सिल्की गा मनकी आ फील वस्तुंदी अंड आ स्किन लो ग्लो अनेदी कूडा इंस्टेंट गा मीकु काफी फेशियल अयिन वेंटने मीकु आ स्किन ग्लो अनेदी मीकु तेलुस्तुंदन्नमाट ग्लो मनं फोर स्टेप्स फॉलो अवालन्नमाट वन क्लेंजिंग सेकंड वन स्टीमिंग थर्ड वन स्क्रब फोर्थ वन ई काफी मास्क मनं ई फोर स्टेप्स कूडा फॉलो अय्यि मंची ग्लोइंग स्किन नी मनं पोंदोच्चु इंट्लो उन्न इंग्रीडियंट्स तोने मनं काफी फेशियल नी चेसुकोबोतुन्नाम इदि अंते एफेक्टिव गा इदि मी स्किन की मंची ग्लो इस्तुंदन्नमाट ब्रू इंस्टेंट काफी पाउडर उन्ना दाना यूज ने कॉन्टिनेंटल काफी यूज 100% प्योर अन्ट दी यूज यूज नो प्रॉब्लम अलागे 99% आलूवेरा जेल यूज फ्रम इनवुड कंपनी अलागे ऑलिव ऑयल फ्रम अरोमा मैजिक प्योर ऑलिव ऑयल फेस अंड मन की हेयर की फेस की यूज इदे वीट फ्लोर गोधुम पिंडी अलागे शुगर तीसुकुन्नानु पौडर शुगर तीसुकुन्नानंडी मरी मेत्तगा काकुंडा कोंचेम सन्न ग्रैंड्यूल्स उंडेटट्लु मीरु ग्रैंड चेसि पेट्टुकोंडी स्क्रब्बिंग कोसम इक्कड नादी क्लिप मिस् अय्यिंदी नेनु 1 स्पून काफी पौडर याड चेसानु इप्पुडु नेनु आ 1 स्पून अलोवेरा जेल याड चेसानु अन्नमाट इवि रेंडु कूडा मंचिगा मिक्स चेसुकोनी మీ ఫేస్ ని క్లెన్స్ చేసుకోండి నేను ఆల్్రెడీ నా ఫేస్ ని మంచిగా వాష్ చేసుకున్నానండి ఇప్పుడు నేను క్లెన్స్ చేసుకుంటున్నాను ఏదైనా మనం చేసే ముందు ఫేస్ ని మంచిగా వాష్ చేసుకున్న తర్వాతే ఫేస్ ప్యాక్ అయినా సరే ఫేషియల్ అయినా సరే చేసుకుంటే మంచి బెనిఫిట్స్ ఉంటాయి అన్నమాట ఇప్పుడు నా క్లీన్ ఫేస్ మీద నేను మొత్తం నెక్ అండ్ ఫేస్ కి అప్లై చేశాను ఇప్పుడు మసాజ్ స్టార్ట్ చేస్తాను అన్నమాట చూశారు కదా ఇలా స్ట్రోక్స్ ఇస్తూ మీరు మసాజ్ చేసుకోండి నేను ఫాస్ట్ ఫార్వర్డ్ లో పెట్టాను అందుకే అది ఫాస్ట్ గా మూవ్ అవుతుంది మీరు స్లోగా మంచిగా మసాజ్ చేసుకోండి మీరు పారలల్స్ కి వెళ్ళినప్పుడు వాళ్ళు మీకు మసాజ్ చేస్తారు కదా అలాగా మీరు మీ ఓన్ గా మీరు మసాజ్ చేసుకోండి మనకి 50% అనేది మన మసాజ్ మీదే మనకు స్కిన్ గ్లో అనేది వస్తుంది మిగతా 50% మన ఇంగ్రీడియన్స్ ఎందుకంటే ఫేస్ మసాజ్ చేయడం వల్ల మన బ్లడ్ సర్క్యులేషన్ అనేది మంచిగా జరిగి మంచి ఆక్సిజన్ అనేది మన స్కిన్ కి వెళ్తుందన్నమాట అందుకే మన స్కిన్ అనేది గ్లోగా కనిపిస్తుంది మనం ఫేషియల్ చేసుకునేటప్పుడు కొంచెం ఓపికతో ఇలా మసాజ్ చేసుకోవాలి తర్వాత ఫేస్ వాష్ చేసుకోండి ఇప్పుడు మనం సెకండ్ స్టెప్ కి వెళ్ళిపోదాం ఇప్పుడు స్టీమ్ పట్టుకోవాలన్నమాట చూసారు కదా ఫేస్ అనేది చాలా సాఫ్ట్ గా వచ్చేసింది స్టీమ్ ని మీరు మంచిగా పట్టుకోండి ఒక 2 మినిట్స్ ఎక్కువ సేపు అయితే అవసరం లేదు ఒక 2 మినిట్స్ సరిపోతుంది మీ దగ్గర స్టీమర్ లేకపోతే మీరు వాటర్ ని స్టవ్ మీద బాయిల్ పెట్టి దాని క్లాత్ ఇలాగా మీరు కవర్ చేసుకొని మీరు ఆవిరి పట్టుకుంటారు కదా జలుబు చేసినట్లు అలాగా మీరు పెట్టుకోండి ఇప్పుడు స్టీమింగ్ అయిపోయింది మనం సెకండ్ స్టెప్ కి వెళ్ళిపోదాం అదే స్క్రబ్ దీంట్లో 1 స్పూన్ కాఫీ పౌడర్ అలాగే 1 స్పూన్ పౌడర్డ్ షుగర్ అండ్ 1/2 స్పూన్ ఆలివ్ ఆయిల్ ఈ మూడు కూడా మంచిగా మీరు మిక్స్ చేసుకోండి మీకు ఒకవేళ లూజ్ అనిపిస్తే అది
షుగర్ని ఇంకొంచెం మీరు యాడ్ చేసుకోవచ్చు. ఈ స్క్రబ్ అనేది చాలా ఇంపార్టెంట్ పార్ట్ అండి, ఎందుకంటే మీరు మంచిగా స్టీమ్ ఇచ్చారు కదా మీ ఫేస్కి, మీ ఓపెన్ పోర్స్ అన్నీ కూడా ఓపెన్ అయి ఉంటాయి. ఇప్పుడు మీరు స్క్రబ్ చేయడం వల్ల అది మీ స్కిన్ లేయర్ వరకు వెళ్ళి మీ స్కిన్కి మంచి గ్లోని ఇస్తుందన్నమాట. ఇలా మంచిగా మిక్స్ చేసుకొని స్క్రబ్ చేసుకోండి మీ ఫేస్ మీద. మీరు ఏది హార్ష్గా చేయొద్దండి, జెంటిల్గా మీరు మీ ఫేస్ని స్క్రబ్ చేసుకోండి. మీకు ఎక్కడెక్కడైతే ఇలాగా బ్లాక్ హెడ్స్ కానీ లేకపోతే వైట్ హెడ్స్ కానీ ఉంటాయో ఆ ప్లేసెస్లో కొంచెం స్క్రబ్ ఎక్కువ సేపు చేసుకోండి, అవన్నీ కూడా క్లీన్ అవుతాయి. నెక్ పార్ట్ అనేది అస్సలు మీరు స్కిప్ చేయొద్దు. ప్రతి స్టెప్లో కూడా ఫేస్ ఎంత ఇంపార్టెంటో మనకి నెక్ కూడా అంతే ఇంపార్టెంట్ అన్నమాట. చూసారు కదా, ఇలాగా అప్వర్డ్ డైరెక్షన్లో మీరు స్క్రబ్ చేసుకోవాలి. నోస్ దగ్గర, మౌత్ చుట్టూ ఏది కూడా మీరు మిస్ చేయకుండా స్క్రబ్ చేసుకోండి. చూసారు కదా, ఇలా ఫోర్ హెడ్ మీద ఇలా సర్కిల్స్ ఇచ్చుకుంటూ కింది వరకు వెళ్ళి అక్కడ మీరు అలా ప్రెస్ చేయాలన్నమాట. మీకేమైనా వ్రింకిల్స్ ఉంటే ఆ పార్ట్ మీద కూడా మీరు మంచిగా ఇలాగా మసాజ్ చేసుకుంటే వ్రింకిల్స్ అనేటివి కూడా మీకు తగ్గుతాయి. చాలామందికి నెక్ దగ్గర కూడా బ్లాక్ ఉంటుంది కదా, ఆ ఏరియాలో కూడా మీరు మంచిగా రబ్ చేసుకోండి. ఇప్పుడు మనం థర్డ్ స్టెప్కి వెళ్ళిపోదాం. ఫేస్ వాష్ చేసుకున్న తర్వాత మనం ఫేస్ ప్యాక్ని వేసుకుందాం. చూసారు కదా ఎంత సాఫ్ట్ అయిందో స్కిన్ అనేది, అప్పుడే గ్లో వచ్చేసింది స్కిన్లో. ఇప్పుడు ఫోర్త్ స్టెప్, ఫేస్ ప్యాక్ వేసుకుంటున్నాము. దానికి 1 స్పూన్ మనకి కాఫీ పౌడర్ కావాలి, అలాగే 1 స్పూన్ మనము గోధుమ పిండి తీసుకుంటాము, అలాగే మీకు 1 స్పూన్ కర్డ్ తీసుకోండి. తర్వాత దాంట్లో రోస్ వాటర్ యాడ్ చేసుకొని ప్యాక్ లాగా మీరు వేసుకోండి. చూసారు కదా, ఇలా అన్ని ఇంగ్రీడియంట్స్ మంచిగా మిక్స్ చేసుకోండి. మీకు ఒకవేళ అది కన్సిస్టెన్సీ అనేది సరిపోలేదు అనుకుంటే రోస్ వాటర్ని ఇంకొంచెం యాడ్ చేసుకోండి. ఇలాగా అప్వర్డ్ డైరెక్షన్లో మీరు మాస్క్ని వేసుకోవాలి. ఇది చాలా బాగుంటుందండి, చాలా కూలింగ్ ఎఫెక్ట్ ఇస్తుంది. మీ స్కిన్ అనేది చాలా స్మూత్ అవుతుందన్నమాట ఈ ప్యాక్ వేసుకున్న తర్వాత. చూసారు కదా, ఇలా మొత్తం అంతా కూడా కవర్ అయ్యేటట్లు మీరు ఫేస్కి అంతా కూడా అప్లై చేసుకోండి. చేసుకున్న తర్వాత ఒక 10 మినిట్స్ ఉంచుకొని ఆరిన తర్వాత మీరు ఫేస్కి మసాజ్ చేస్తూ వాష్ చేసుకోండి. నెక్ దగ్గర కూడా మంచిగా మీరు అప్లై చేసుకోండి. ఈ కాఫీలో స్కిన్ టైటనింగ్ ప్రాపర్టీస్ అనేటివి ఉన్నాయండి, అలాగే మీకు స్కిన్కి గ్లోన్ కూడా ఇస్తుందన్నమాట ఈ కాఫీ అనేది. యాంటీ ఏజింగ్ ప్రాపర్టీస్ కూడా చాలా ఉన్నాయి, అందుకే వ్రింకిల్స్ ఏమన్నా ఉన్నా, డార్క్ సర్కిల్స్ ఏమన్నా ఉన్నా, పఫీనెస్ ఉన్నా, ఇవన్నీ కూడా బాగా తగ్గిస్తుంది. ఇప్పుడు నేను ఫేస్ వాష్ చేసుకున్నాను. చూసారు కదా ఎంత మంచిగా గ్లో వచ్చిందో స్కిన్లో. ఇప్పుడు మీరు టోనర్ని అప్లై చేసుకొని తర్వాత ఒక మాయిశ్చరైజర్ని అప్లై చేసేసుకోండి, సరిపోతుంది. మీరు ఏ ఫేస్ ప్యాక్ వేసుకున్నా, ఫేషియల్ చేసుకున్నా సరే టోనర్ అండ్ మాయిశ్చరైజర్ అనేది మీరు మర్చిపోవద్దు. చూసారు కదా ఎంత ఈజీగా మనం ఇంట్లోనే ఉన్న ఇంగ్రీడియంట్స్తో ఫేషియల్ అనేది చేసుకోవచ్చు. ఇది చాలా ఎఫెక్టివ్గా పనిచేస్తుందండి, మీరే చూస్తున్నారు కదా లైవ్గా స్కిన్ అనేది ఎంత మంచిగా ఫ్రెష్ లుక్ వచ్చేసింది, చాలా సాఫ్ట్గా వచ్చిందన్నమాట. ఫీలింగ్ కూడా చాలా బాగుంది నాకు. ఇలా మీరు వీక్లీ ఒక్కసారి చేసుకుంటే సరిపోతుందన్నమాట. మీ స్కిన్కి మంచి గ్లో వస్తుంది, అలాగే వ్రింకిల్స్ అనేటివి కూడా చాలా వరకు తగ్గిపోతాయి.
చూసారు కదా స్కిన్ అనేది ఎంత బాగా ఉందో ఇప్పుడు హోప్ ఈ వీడియో మీకు నచ్చింది అనుకుంటాను నచ్చితే ఒక చిన్న లైక్ కంటెంట్ ఉంది అనిపిస్తే సబ్స్క్రైబ్ అండ్ యూస్ఫుల్ అనిపిస్తే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీస్కి మీరు షేర్ చేయండి థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ బై